హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై డైట్ స్టైల్ మై స్టైల్. ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. ఈరోజు వీడియో ఏంటంటే ఒక చిన్న పర్సనల్ ఒపీనియన్ అండి నాది, మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఏమీ లేదు, జనరల్గా అందరికీ బాల్కనీ ఉంటుంది కదా. బాల్కనీ ఉన్నప్పుడు ఖచ్చితంగా మనం ఏదైనా ఫ్లవర్స్ పెట్టుకోవాలి, ట్రీస్ పెట్టుకోవాలి, చిన్న చిన్న ఏమంటారు ఇండోర్ ప్లాంట్స్ అవి పెంచుకోవాలని ఆశపడుతూ ఉంటాం కదా. ఇప్పుడు అందరూ బాల్కనీ లవర్స్ ఎక్కువైపోయారు. అలాగే బాల్కనీని కూడా చాలా మంచిగా గ్రీనరీతో డెకరేట్ చేసుకుంటున్నారు కదా. అలాగే నేను కూడా చేసుకున్నాను. సో నాకేంటంటే రీసెంట్గా నేను మార్కెట్లో కొన్ని బర్డ్స్ని తీసుకున్నాను. అంటే లైక్ ఆఫ్రికన్ లవ్ బర్డ్స్ అని, బెడ్జెస్ అని, కోకెటోస్ అని నేను తీసుకున్నాను. మీకు బ్యాక్ సైడ్ వాయిస్ వినిపిస్తుంది కదా, వాటి వాయిస్ అవి. వాటితో కమ్యూనికేషన్ చాలా బాగుంటుందండి. అండ్ మ్యాటర్ ఏంటంటే నేను మాకున్న బాల్కనీలో ఆ గార్డెన్లో ఈ బర్డ్స్ యొక్క సౌండ్స్ చేయడం వల్ల మరింత బ్యూటిఫుల్గా అనిపిస్తుంది నాకు గార్డెన్. ఎందుకో మార్నింగ్ గార్డెన్లోకి వెళ్ళడం వల్ల, వాటి వాయిస్ వినటం వల్ల నిజంగా చాలా రిలాక్సేషన్గా అనిపిస్తుంది. ఈ బర్డ్స్ని పెంచడం వల్ల ఏంటంటే బయట ఉన్న బర్డ్స్ చాలా అట్రాక్ట్ అవుతున్నాయి. వీటికి పెట్టే ఫుడ్ అయినా, వీటికి పెట్టే ఏదైనా పెడుతుంటే అవి కూడా రావడానికి, తినడానికి ట్రై చేస్తున్నాయి పాపం. ఇప్పుడు ఏం చేయాలనుకుంటున్నానంటే బాల్కనీలో బర్డ్స్కి ఒక సెటప్ అరేంజ్ చేయాలనుకుంటున్నాను. అదేంటో ఎలాగో అనేది మనం వీడియోలో చూసేద్దాం. ఫస్ట్ మనం బర్డ్స్ని అట్రాక్ట్ చేయడానికి మెయిన్ మనకి కావాల్సింది ఏంటంటే చెట్టు కొమ్మ కావాలి. ఈ చెట్టు కొమ్మకున్న ఆకులన్నీ తీసేసి మనం వాటికి కనిపించే ప్లేస్లో పెడితే అవి ఆడుకోవడానికి, వాటి మీద ఎక్కి దిగడానికి చాలా ఇష్టపడతాయి. ఈ చెట్టు కొమ్మ మెయిన్ వేటికంటే బయట నుండి వస్తాయి కదండి బర్డ్స్, వాటిని అట్రాక్ట్ చేసుకోవటానికి. ఎందుకంటే అంత ఈజీగా అవి రావు కదా. వాటికి ఇటువంటివి చిన్న చిన్న అరేంజ్మెంట్స్ చేస్తే కనుక చాలా ఈజీగా అట్రాక్ట్ అవుతాయి. అండ్ అలాగే మనం ఈ చెట్టు కొమ్మని బయట ఇలానే పెడితే చూడడానికి కూడా బాగోదు కదా. సో నేను ఏంటంటే వైట్ పెయింట్ వేస్తున్నానండి దీనికి. ఇలా వైట్ పెయింట్ వేయడం వల్ల ఏంటంటే చాలా అట్రాక్టివ్గా కనిపిస్తుందండి. అలాగే బర్డ్స్కి కనిపించేలాగా పెట్టాలి కాబట్టి మన ఇంటి ముందు పెట్టుకుంటాం కాబట్టి, అలాగే అది డెకరేటివ్గా కూడా చాలా బాగుంటుంది. నేనేంటంటే ఈ పైన కనిపిస్తుంది కదండి, ఈ పైన పెట్టాలనుకుంటున్నాను ఎంట్రన్స్లో. సో ఈ మాత్రం డెకరేట్ చేయాలి కదా, అందుకనే నేను ఫుల్గా నియర్లీ 4 కోటింగ్స్ వేశానండి, బాగా బ్రైట్గా చాలా కలర్ఫుల్గా కనిపించడానికి. ఎందుకంటే చీకట్లో కూడా ఈ వైట్ చెట్టు కొమ్మ చాలా బాగా కనిపిస్తుంది నైట్ టైం కూడా. అండ్ అలాగే మాకు శంఖం పూల పాదు ఉందండి. ఈ తీగల్ని ఏంటంటే నేను తీసుకున్న ఈ చెట్టు కొమ్మకి మొత్తం తీగల్ని చుట్టేద్దాం అనుకుంటున్నాను. బర్డ్స్కి ఇలా గ్రీనిష్గా ఉంటే కూడా చాలా ఇష్టపడతాయి. ఏదో చెట్టు ఎక్కి ఆడుతున్నామన్న ఫీలింగ్ వాటికి కలగాలని చెప్పేసి ఇలా ప్లాన్ చేసుకున్నాం. ఇప్పుడు ఏంటంటే ఈ కొమ్మ బర్డ్స్ వాలినప్పుడు అటు ఇటు ఊగకుండా ఒక వైర్తో కానీ తాడుతో కానీ టైట్గా మనం చుట్టేసుకుంటే కనుక ఎంత గాలి వేసినా కూడా పెద్ద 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 బర్డ్స్ ఏమైనా వాలినా కూడా ఊగకుండా అటు ఇటు పడిపోకుండా ఉంటుంది. ఇక్కడ చూసారా, ఈ కొమ్మ కుండీ ఫ్రంట్కి పెట్టి కొమ్మ వెనక్కి పెట్టానండి. ఈ కుండీలో గుచ్చేద్దామంటే వాటర్ వేసినప్పుడల్లా కింద చెట్టు కొమ్మ ఏమైనా కుళ్ళిపోవడం, పాడైపోవడం అవుతుందని చెప్పి కొమ్మ వెనక్కి పెట్టి దాని ఫ్రంట్కి కుండీని పెట్టి ఈ మొత్తం పాదంతా చెట్టుకి చుట్టేస్తున్నానండి. అండ్ నెక్స్ట్ ఇది వచ్చేసి ఎదురు బొంగు అంటారు కదండి, ఇక్కడ షాప్స్లో అమ్ముతారు. పెద్ద కాస్ట్ కూడా ఏముండదు. నాకు ఇది 20 రూపీస్ 25 రూపీస్కో తీసుకున్నాను నేను. వీటిలో ఫుడ్ వేసి పైన వాటికి కనిపించేలాగా హ్యాంగ్ చేద్దామని చెప్పి తీసుకున్నాను. అండ్ ఇవి వచ్చేసి బర్డ్స్ ఫీడర్ అండి, మనందరికీ తెలుసు కదా. నేను ఇవి మీషోలో తీసుకున్నాను, చాలా క్వాలిటీగా ఉన్నాయి, అలాగే చాలా తక్కువ ప్రైస్కైనా వచ్చాయి ఇవి. అండ్ ఇందులో వచ్చేసి నేను బర్డ్స్కి సంబంధించిన కొర్రలు వేసానండి. ఇవి ఎక్కువ ఫించెస్ బాగా తినడానికి ఇష్టపడతాయి. అండ్ ఇంకొకటి ఏంటంటే ఇలా ఉయ్యాలాంటివి తీసుకున్నానండి. ఎక్కువ బర్డ్స్ ఊగుతూ ఆడుకుంటూ తినడానికి ఇష్టపడతాయి కదా. ఇవన్నీ ఏంటంటే బయట నుండే వచ్చే బర్డ్స్ని అట్రాక్ట్ చేయడానికి, అలాగే మన దగ్గర ఉన్న బర్డ్స్ కూడా చక్కగా ఈవినింగ్ అయ్యేసరికి చాలా బాగా ఆడుకుంటాయండి వీటి మీద. ఇవి కూడా చాలా తక్కువ ప్రైజే, 30 రూపీస్కి ఎంతో పడ్డాయి. ఇక్కడ నేను బయట షాప్స్లోనే తీసుకున్నాను. ఇది వచ్చేసి పెద్ద ఎదురు బొంగ అండి. ఇది అంటే పెద్ద పెద్ద బర్డ్స్ వస్తాయి కదా,
పెద్ద బర్డ్స్ అంటే లైక్ గోరింకలు అండ్ గువ్వలు ఉంటాయండి. అలాగే ఇక్కడ పావురాలు కూడా ఉంటాయి. అవన్నీ పైన చెట్టు దగ్గర నుంచి మేము ఏం చేస్తున్నాం అన్నీ చూస్తున్నాయండి చెట్లో నుండి. మీకు జూమ్ చేసి చూపిస్తాను. అలాగే స్క్వెరల్స్ కూడా వస్తున్నాయని చెప్పాను కదా, అవి ఆ ఫీడర్స్ మీదకి ఎక్కి కూర్చొని తినలేవు కాబట్టి వాటికి ఎదురు బొంగులు అనేది నేను అరేంజ్ చేస్తున్నాను. ఇందులోనేమో గంటలు వేశాను, దానిలో వచ్చేసి బర్డ్స్కి సంబంధించిన కొర్రలు వేశాను. అండ్ వీటిలో వచ్చేసి వాటికి పెద్ద పెద్ద బర్డ్స్ ఏం తింటాయో ఆ ఫుడ్ వేస్తాను. ఇలా ఎడ్జ్లో గోడకు పెట్టేసి ఏదైనా వైర్తోనన్నా దేనితోనన్నా గట్టిగా టైట్ చేసేసుకోవాలి. అండ్ ఇది వచ్చేసి చెక్క అండి, నా దగ్గర మిగిలిపోయిన ఒక చెక్క మిగిలితే దానికి అటు ఇటు తాడులు కట్టి దాన్ని కూడా ఉయ్యాల్లాగా చూసారా ఎలా అరేంజ్ చేశాను. అవి ఊగుతూ ఆడుతూ తింటూ ఉంటాయి. అండ్ ఇవి వచ్చేసి దీనిలో మట్కా ఐస్ క్రీమ్ బయట అమ్ముతారు కదండి, మా పిల్లలు తినేసి వీటిని పక్కన అలా వదిలేశారు. బాగున్నాయి అని చెప్పి వీటిని నీట్గా క్లీన్ చేసి వీటిని వచ్చేసి నేను మనకి వైండింగ్ వైర్ దొరుకుతుందండి బయట. ఇదంతా నాకు 20 రూపీస్కి ఎంతో వచ్చింది. ఈ వైర్తో టైట్గా చూసారా ఇలా టైట్గా టై చేసేసి వీటిని మనం చెట్టు కొమ్మకి చుట్టేసుకుందాం అనమాట. చూసారా ఇలా ఈ వైండింగ్ వైర్తోని మనం టైట్గా టై చేసేసుకుంటే గాలి వేసినా ఏమైనా బర్డ్స్ వాలినా కూడా అస్సలు ఊగవండి అటు ఇటు. ఈ పాట్స్ ఎందుకు పెట్టానంటే వాటిలో వాటర్ వేసి పెట్టానండి, అవి తాగటానికి, కావాలితే స్నానం చేస్తాయి తల ముంచుకొని. అండ్ ఆల్సో కుండలంటే ఇంకా త్వరగా బర్డ్స్ చాలా అట్రాక్ట్ అవుతాయి. ఇది వచ్చేసి పెద్ద ఎదురు బొంగు అన్నాను కదా, దీన్ని కూడా ఇలా వైండింగ్ వైర్తో టైట్గా టై చేసేసుకున్నాను. చెప్పాను కదా, ఇది ఏంటంటే మా ఇంటికి 2 స్క్వెరల్స్ వస్తున్నాయి, అలాగే పెద్ద పెద్ద బర్డ్స్ కూడా వస్తున్నాయి. వాటి కోసమని ఈ ఎదురు బొంగని అరేంజ్ చేశాను. ఇలా ఎక్కువ గ్రీనరీ ఉండటం వల్ల బర్డ్స్ చాలా తొందరగా వస్తాయండి. వాటికి ఇలా పచ్చగా ఉంటే చాలా ఇష్టపడతాయి. ఇక్కడ చూడండి చిన్న చిన్న ఫించెస్ అంటారు కదా, అవి ఎలా చూస్తున్నాయో ఏం జరుగుతుందా ఏంటా అని చూస్తున్నాయి. ఇక్కడ ఎదురుగా పెద్ద చెట్టు ఉంది కదండి, దానిలో చాలా బర్డ్స్ ఉన్నాయి. చిన్న చిన్న బర్డ్స్ వెయిట్ చేస్తున్నాయి అన్నమాట, ఏం జరుగుతుందో, ఏదో ఫుడ్ పెట్టారని చెప్పి. ఇక్కడ పోల్ మీద చూడండి ఇది ఒక గువ్వ చూస్తుంది అండ్ దాని బ్యాక్ సైడ్ ఇంకొకటి చూస్తుంది. అలా చాలా బర్డ్స్ వెయిట్ చేస్తున్నాయి ఇక్కడ ఏం జరుగుతుందో, ఫుడ్ ఏదో అరేంజ్ చేస్తున్నారని చెప్పి పాపం. అండ్ ఈ ఎదురు బొంగులో వచ్చేసి నేను రైస్ వేసానండి, పచ్చి బియ్యం అంటారు కదా, పచ్చి బియ్యం స్క్విరల్స్ ఎక్కువగా తింటాయి. అలాగే పెద్ద పెద్ద బర్డ్స్ కూడా ఈ పచ్చి బియ్యాన్ని తింటాయి. అండ్ అలాగే వాటికి నెస్ట్ అండి ఇది, ఇవన్నీ వాటి వీక్నెస్ అనమాట. ఈ నెస్ట్ అని, చిన్న చిన్న పాట్స్ అని, ఈ ఎండు చెట్టు కొమ్మ, అలా ఇవన్నీ వాటి వీక్నెస్ అనమాట, వీక్ పాయింట్స్ అనమాట. ఇవన్నీ పెడితే చాలా ఈజీగా వస్తాయి. ఇవి కూడా చాలా తక్కువ ప్రైస్గానే పడ్డాయి, నేను మీషోలోనే తీసుకున్నాను ఇవి కూడా. ఇక్కడ చూసారా స్క్వెరల్ అండి, ఏం జరుగుతుందో అని చూడటానికి వచ్చింది. మొత్తం 2 ఉంటాయి, ఒకటి పైనుండి అరుస్తుందండి, కిందకి రావట్లేదు. నేను ఇక్కడ షూట్ చేస్తున్నానని దానికి తెలుసు, దీనికి పాపం పైకి చూడలేదు, ఫుడ్ కోసం వెతుక్కుంటుంది అనమాట, అందుకే షూట్ చేయడానికి వీలయ్యింది, లేదంటే పారిపోద్దు చూస్తే కనుక. అండ్ ఇప్పటి వరకు లోపల నుంచి చూసారు కదా బర్డ్ సెటప్, ఇప్పుడు బయట నుండి చూసారా ఇలా ఉంది. నాకైతే చాలా బాగా నచ్చింది, ఎందుకంటే మెయిన్ బర్డ్స్ అట్రాక్ట్ అవుతున్నాయి, చాలా ఫాస్ట్గా వస్తున్నాయి. పెద్ద బర్డ్స్ పైనుండి చూస్తున్నాయి రావాలా వద్దా అని చెప్పేసి. కొద్దిగా కొత్త కదా, మనం అంత త్వరగా బర్డ్స్ మనల్ని నమ్మవండి, చాలా టైం తీసుకుంటాయి. బట్ పర్లేదు, కొద్దిగా రావడానికి ట్రై చేస్తున్నాయి. ఇగో ఈ చెట్లో ఉన్నాయండి చిన్న చిన్న బర్డ్స్, అవి కనిపించవు అసలు, అవి చూస్తున్నాయి అంతా. మా బర్డ్స్ కూడా చాలా బాగా ఎంజాయ్ చేస్తున్నాయండి ఈ అట్మాస్ఫియర్ని, చాలా బాగుంది. అండ్ చిన్ని బర్డ్స్ అయితే కింద ఆడుకుంటున్నాయి, చూడండి చూపిస్తాను మీకు. ఇదిగోండి మా గ్రీనా బర్డ్ చూడండి, దీని పేరు గ్రీనా అనమాట. కింద కుండి ఎక్కి చెట్టు ఎక్కి పై గోడ ఎక్కడానికి ట్రై చేస్తుంది. చాలా నాటీ బర్డ్స్ అనమాట. ఏంటి మాకు ఈ అరేంజ్మెంట్స్ అన్నీ అని చాలా చూస్తున్నాయి అలాగా. ఇప్పుడు ఈ వైట్ బర్డ్ ఎక్కింది, అది ఎక్కిందని ఇది ఎక్కుతుంది. హాయ్ హాయ్ హలో. అండ్ ఇటు సైడ్ కూడా ఒక పెద్ద ఎదురు బొంగును పెట్టి దీనిలో రైస్ వేసాను. ఇటు సైడ్ అయితే మనం ఎక్కువ మసలమ్ము కదా, సో పెద్ద బర్డ్స్ భయపడకుండా వచ్చి తినటానికని ఇటు సైడ్ అరేంజ్ చేశాను నేను.
అండ్ ఇంకొకటి ఏంటంటే ఇది ఒక కాటన్ అండి. ఇది కూడా బర్డ్స్కి చాలా అవసరం. ఇది ఎందుకంటే మనందరికీ తెలుసు కదా, అవి బ్రీడింగ్ టైంకి వచ్చినప్పుడు ఇలాంటి మెత్తనవి చిన్న చిన్న కొబ్బరి పీచ్ అని ఇలాంటి కాటన్ క్లాత్స్ ఏమైనా ఉంటే అవి పిల్లల్ని పెట్టడానికి ఇవి సమకూర్చుకుంటాయి కదా. సో వీటిని కూడా ఇలా ఈ చెట్టు కొమ్మకి నేను ఏదైనా చిన్న దారంతోనో తాడుతోనో కట్టేసుకుంటే వాటికి అవసరం కాబట్టి కంపల్సరీ వస్తాయండి. సో ఇది కూడా వాటి వీక్నెస్సే మనకి. మీరు వీడియోలో అబ్జర్వ్ చేసినట్లయితే బర్డ్స్ అటు ఇటు తిరుగుతున్నాయి, ఇక్కడ ఏదో ఫుడ్ పెట్టారని చెప్పేసి. అండ్ అలాగే చాలాసార్లు బర్డ్స్ కూడా మా బాల్కనీకి వచ్చి పడిపోయి ఎండ దెబ్బ తగిలి ఫుడ్ లేక పడిపోయి అలా చాలా బర్డ్స్ని నేను హ్యాండిల్ చేశాను. వాటికి ఏంటంటే మా బర్డ్స్కి ఇచ్చిన మెడిసిన్స్ ఉంటాయి కదా, డిహైడ్రేట్ అయిపోయినప్పుడు ఆ చిన్న చిన్న డ్రాప్స్ అవి వాటర్లో కలిపి ఇవ్వడం వల్ల మళ్ళీ పికప్ అయిపోయేవి. నేను మార్నింగ్ వాటిని బయటికి పంపించడం అలా జరుగుతూ ఉండేది. సో వీటికి కూడా మనం ఫుల్ ఫ్లెడ్జ్డ్గా ఫుడ్ అరేంజ్ చేయాలని చెప్పి. అండ్ వన్ మోర్ థింగ్ ఏంటంటే బర్డ్స్ అంత ఈజీగా కనెక్ట్ కావండి. అవి మనం అట్రాక్ట్ అయినట్టు అవి అంత త్వరగా అట్రాక్ట్ అవ్వు. చాలా చాలా టైం తీసుకుంటాయి, మనల్ని నమ్మటానికి చాలా టైం తీసుకుంటాయి. నా దగ్గర ఉన్న బర్డ్స్ అయితే నన్ను నమ్మటానికి 4 months పైన నేను ఎంత పిచ్చిగా వాటితో కూర్చొని ఆడి వాటికి తినిపించాలని ట్రై చేసినా కూడా అస్సలు నమ్మేవి కాదు. ఆఖరికి నెమ్మదిగా ఈ మధ్యకాలంలో నాకు బాగా దగ్గరయ్యాయి. ఇక్కడ కనిపిస్తున్నాయా ఎంత చక్కగా ఆడుకుంటున్నాయి కదా. ఇప్పుడు టైం ఈవినింగ్ 4:30 ఆ టైం అవుతుందండి. ప్రజెంట్ ఫుడ్ తినేసి వెళ్ళిపోతాయి అన్నమాట ఇంటికి, చీకటి పడుతుంది కదా. ఇక్కడ చూడండి ఎన్ని ఫించెస్ ఉన్నాయో. ఎర్లీ మార్నింగ్ 6:30 ఆ టైం అవుతుంది. ఎన్ని వెయిట్ చేస్తున్నాయంటే ఫుడ్ కోసం. ఈ బర్డ్స్ వచ్చేసి నేను చెప్పాను కదా, బెడ్జెస్, ఆఫ్రికన్ లవ్ బర్డ్స్, కోకిటోస్, ఇవి నేను తీసుకున్న బర్డ్స్. నేను మన ఇంట్లో ఉన్న బర్డ్స్కి అండ్ బయట నుండి వచ్చే బర్డ్స్కి కూడా ఈ సెటప్ని అరేంజ్ చేశాను. నా ఇంట్లో ఉన్న బర్డ్స్ కూడా చాలా బాగా ఎంజాయ్ చేస్తున్నాయి, ఆడుకోవడం, చెట్లు ఎక్కడం, కిందకి దూకడం, చాలా బాగా ఆడుకుంటున్నాయి అవి కూడా. అండ్ పైన వచ్చేసి చిన్న చిన్న ఫించెస్ ఉన్నాయి. ఇంకా పెద్ద బర్డ్స్ చూస్తున్నాయి రావడానికి. మేబీ రేపు కానీ ఎల్లుండి కానీ రావచ్చు అనుకుంటున్నాను. ఇక్కడ పైన కనిపిస్తున్నాయి కదా, పైనుండి వెయిట్ చేస్తున్నాయి. నేను షూట్ చేస్తున్నానని రావట్లేదు ఇటు సైడ్. అండ్ ఇంకొక విషయం ఏంటంటే ఇక్కడ మీకు కనిపిస్తున్నాయా, ఈ మధ్యకాలంలో నేను ఈ సెటప్ వేసిన దగ్గర నుండి నియర్లీ ఒక 6-7 days నుండి తూనీగలు, బటర్ఫ్లైస్ చాలా ఎక్కువ తిరుగుతున్నాయండి. నేను కెమెరాకి సరిగ్గా క్యాప్చర్ చేయలేకపోతున్నాను అవి అటు ఇటు వెళ్ళిపోవటం వల్ల. మన హౌస్ని మనమే ఒక ప్రపంచంగా మార్చుకుంటే నిజంగా హ్యాపీనెస్సే వేరు కదా. ఎర్లీ మార్నింగ్ టైం అలాగే ఈవినింగ్ టైం ఏదైనా వంట పని అంతా అయిపోయిన తర్వాత రిలాక్సేషన్ కోసం వచ్చి కూర్చుంటే ఇక్కడ పక్కన బర్డ్స్, బటర్ఫ్లైస్, తూనీగలు, వీటి సౌండ్స్ చాలా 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 హ్యాపీగా ఫీల్ అవుతుందండి. ఇదేనండి, ఇది ఒక ప్రపంచం అని మీకు థంబ్నెయిల్లో ఇచ్చాను. సో ఎలా ఉంది? సో ఇదండి ఇవాళ వీడియో. మీ అందరూ మొక్కలు పెంచుతారు కాబట్టి ఆ మొక్కలు పెంచే ప్లేస్లో కొద్దిగా ఈ బయట నుంచి వస్తున్న బర్డ్స్కి కొన్ని గ్రెయిన్స్ అని, కొద్దిగా వాటర్ అని పెట్టండి. మిమ్మల్ని గుర్తు పెట్టుకునే ఉంటాయి, ఎక్కడికి వెళ్ళినా మిమ్మల్ని ఫాలో అవుతూనే ఉంటాయి. అండ్ మీరు ఎక్కడికైనా బయటకు వెళ్తే మీ మేడ మీద నుంచి కూర్చొని మీకోసం వెయిట్ చేస్తాయి. నేను అవి కూడా ఎక్స్పీరియన్స్ చేశాను. చిన్న చిన్న వీడియో క్లిప్స్ నేను వీలైతే యాడ్ చేస్తాను. అండ్ అదేనండి మరి ఇవాళ వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. మరొక యూస్ఫుల్ వీడియోతో మీ ముందుంటా. అంటిల్ దెన్ కీప్ స్మైలింగ్, కీప్ వాచింగ్, బాయ్.